상장을 드립니다. 난 행운하다. 나는 아스팔트가 깔린 곱고 평평한 길을 우리 전교 1등, 나 1등. 근데 내 수학쌤이 네 수학쌤보다 실력이 부족한가? 말이 되니까. 그래서 어차피 당신 같은 인생은 밑바닥에서 시작해서 밑바닥에서 끝나는 거다. Doesn't even matter. I had to fall to lose it all. In the end, it doesn't even matter. 그 꿈이라는 거 말이에요. 그냥 좀 없으면 안 되나? 꼭 뭐가 되기 위해 살아야 하는 건 아니지 않아요? 성공하면 행복해질까? 모르겠다. 지금은 그냥 나도 저 넓은 꽃밭을 달리고 싶다. I tried so hard and got so far. 야, 나이트. 너 꼭 이렇게까지 해야겠어?